안녕하십니까. 국립창원대학교 문화테크노학과 제10회 졸업 전시에서 비주류 문화의 재해석을 위한 체험형 전시 콘텐츠 From Under the Sound of Blank를 제작한 문화테크노학과 광래원입니다. 기획 의도, 전시 콘텐츠, 전시 공간 순으로 소개해드리겠습니다. 먼저 언더그라운드란 정치, 경제, 계급적 권력에 맞선 문화적 현상들을 아우르는 것으로 하위라 지칭되는 모든 것들을 일컫는 폭넓은 개념을 의미합니다. 즉, 드러나 있지 않은 지하의 문화이자 특정한 관중과 관련된 배타적인 세계를 의미합니다. 한국의 언더그라운드 음악은 정치 권력의 대중문화 통제에 대한 대항 개념으로 등장하였는데 인디, 얼터너티브, 반문화라는 이름으로 불리기도 합니다. 보이지 않는다고 없었던 것은 아니다. From Under the Sound of Blank는 이러한 차원의 잊힌 장소들과 언더그라운드 음악에 들리지 않았던 소리를 연결하려는 의도로 기획 및 제작되었습니다. 주류 도시의 이미지에서 비껴있던 창원, 3.15 의거, 노동운동 등 역사적 문화적 가치가 있음에도 드러나 있지 않던 창원의 장소들과 방송과 라디오에서 잘리며 검열과 금지 속에서도 방황과 거리에서 술집과 소극장에서 흘러나오던 음악들을 비주류 문화라는 공통점을 가지고 인터랙티브 콘텐츠로 연결하였습니다. 이를 통해 언더그라운드 문화를 아래에 있고 숨겨져 있지만 다른 방식으로 존재하고 있다고 재해석하였습니다. 전시 콘텐츠는 1부 몰입형 시네마 감상, 2부 AR 포스터 감상, 3부 아두이노를 활용한 인터랙티브 콘텐츠로 구성되었습니다. 제1부 Listen to Blank에서는 창원시의 장소와 언더그라운드 문화에 대한 영상 콘텐츠를 감상할 수 있으며 영상은 프리미어 프로, 영상 속 음악은 수노 AI를 통해 제작되었습니다. 창원시에서 역사적, 문화적 가치가 있지만 관심도가 떨어진다고 생각하는 세 가지 장소와 각 장소의 특징들과 연결되는 세 가지 장르의 언더그라운드 음악이 교차되도록 하여 관람객이 짧은 시간 내에 전시의 서사를 이해하고 몰입할 수 있습니다. 시네마의 첫 번째 씬에서는 마산 3.15 일거탑의 항쟁의 역사를 펑크의 저항적 정신과 빗대어서 3.15 일거탑과 3.15 일거 당시 영상을 교차 편집하고 펑크 음악을 깔아서 제작하였습니다. 두 번째 씬에서는 창원 향교의 정제된 공간 속에서의 명상과 의식의 집중, 사이키델릭 락의 몽환적인 사운드를 통한 감각 확장과 내면 탐색을 연결하여 의식의 집중과 내면 탐색이라는 공통된 경험 방식을 느낄 수 있도록 제작하였습니다. 세 번째 씬에서는 진해 314의 반복적인 구조물들과 테크노 음악의 특성들이 공통점이라고 생각하여 314를 면밀히 보여주는 장면들의 반야심경과 테크노 비트를 리믹스한 곡을 배경음악으로 사용하여 제작했습니다. 각 씬마다 각 장소의 특징에 따라서 3.15 의거 선언문, 반야심경 등을 자막으로 넣었으며 시네마를 감상하는 동안 CHA, 차라는 첫 번째 단어 힌트를 영상 곳곳에서 찾을 수 있습니다. 제2부 Explore the Blank에서는 창원시의 장소들과 언더그라운드 음악의 저항적 정서를 시각화한 AR 포스터와 음악을 감상할 수 있습니다. 본 콘텐츠는 뷰포리아와 유니티 엔진을 활용하여 제작되었으며 관람객은 현실 공간에서 음악과 장소의 서사를 입체적으로 경험하고 전시 경험이 온라인 채널로 확장되며 트랜스미디어 스토리텔링 구조를 형성해 전시의 세계관을 이해할 수 있습니다. 각 포스터는 어도비 일러스트레이터를 활용해 제작하였으며 창원시의 각 장소와 매칭된 언더그라운드 음악의 각 장르를 아트워크로 표현하였습니다. 2부에서도 두 번째 단어 힌트를 찾을 수 있는데 먼저 포스터 사이에 희미하게 NG라는 글자를 찾을 수 있습니다. 포스터 하단에는 오류가 난 듯 음악 장르와 장소에 대한 설명이 뒤죽박죽 섞여서 나열되어 있습니다. 포스터를 모바일 기기로 인식하여 증강된 그래픽을 통해 각 장르의 음악을 감상합니다. 5초가량 음악을 감상하면 오류가 난 듯 화면에 노이즈가 생기며 꺼져버립니다. 이 또한 단어 NG를 가리킵니다. AR 체험 및 음악을 감상한 후에는 증강된 그래픽을 터치하여 웹사이트로 접속할 수 있습니다. 플랫폼이 다른 미디어로 전환되며 전시의 이해를 돕습니다. 화면처럼 전시 3부의 감상 방법도 알 수 있습니다.
제3부 Create the Blank에서는 창원시의 각 장소별 특징과 언더그라운드 음악의 장르를 형상화한 3D 모형을 활용한 인터랙티브 전시 콘텐츠를 감상할 수 있습니다. 오브젝트는 팅커캐드를 이용해 모델링한 작업물을 바탕으로 벤브랩 3D 프린터를 통해 제작되었으며 아두이노와 RFID 서버 모터를 이용하여 인터랙션 장치를 만들었습니다. 각 오브젝트는 사이키델릭, 펑크, 테크노를 추상화한 상징물이며 오브젝트의 하단에 RFID 태그가 부착되어 있어 RFID 리더기가 부착된 원형의 판 위에 오브젝트들을 올리면 조명이 점등됩니다. 관람객은 각 장르를 원 위에 하나로 모으는 경험을 통해 WON1이라는 단어에 대한 힌트를 얻을 수 있습니다. 전시의 제목 From Under the Sound of Blank를 앞면과 뒷면에 나눠서 제작한 엽서입니다. 앞면에 음파처럼 보이는 아트워크는 창원시의 수많은 장소들을 나열하여 디자인했습니다. 관람자는 1부에서 3부까지 전시에서 얻은 단어 힌트들을 스티커로 엽서의 뒷면에 붙입니다. 이를 통해 관람자는 From Under the Sound of 창원이라는 전시를 완성하게 되며 직접적인 참여로 전시의 서사가 완성되는 독특한 경험을 하게 되고, 이는 앞서 말했던 비주류 문화를 재해석함과 동시에 관람객에게 오래 기억에 남도록 합니다. 전시 공간 도면은 다음과 같습니다. 도면을 토대로 작업한 실제 전시 공간입니다. 감사합니다. 아하반야바라 밀다신경관